시작! 삼성라이언즈와 함께 즐거운 한가위 보내세요! 뭐 나 혼자 그냥 보름달에게 빌고 싶은 소원 너 말할게 그러고 말해? 뭐 이렇게 무지러워? 니 알만 하면 되지 그거 그거 뭐지? 꼬지해 아 다시 할게 너무 길지? 아닙니다 괜찮습니다 괜찮습니다 네 지금? 안녕하십니까 아 안녕하십니까 안 돼 너무 딱딱해 보여 안녕하세요 포수 김도환입니다 안녕하세요 삼성라이언즈 3년차 투수 김시현입니다 안녕하세요 삼성라이언즈 투수 권우주인입니다 오늘 추석 맞아가지고 영상을 찍게 됐습니다 어렸을 때 송편을 맛있게 먹었던 기억이 있었던 것 같습니다 제가 송편을 되게 좋아하는데 안에 뭐지? 콩고물인가? 네 그거 들어간 거 되게 좋아해요 추석 때 맨날 먹었던 음식이나 좋아했던 음식이 있어요? 어 어 좋아하는 계절은 가을입니다 가을입니다 추석에 뜻이 가을에 저녁이란 뜻이 있나요? 네 날씨가 시원하고 딱 좋은 거 같아가지고 가을이 제일 좋습니다 전 전 그 꽃이 전 좋습니다 네 성전 혜민이 형이 용돈 좀 많이 줬으면 좋겠습니다 혜민이 형이 용돈 좀 많이 줬으면 좋겠습니다 그냥 받고 싶어요 혜민이 형한테 김두한 선수한테 주고 싶습니다 말도 잘 듣고 고생을 좀 많이 하는 거 같아가지고 장난도 자주 치고 하는데 그래서 좀 주고 싶습니다 용돈 주고 싶대요 아 그래요? 제가 꼭 받아야죠 한 10만 원은 받아야 되지 않을까? 제 연봉에 맞게 줘야 되는데 일단 채영이 형한테 받고 싶고 채영이 형이 항상 잘해주니까 용돈도 많이 줄 거라고 생각하고 있습니다 금액은 한 30만 원 정도 한 30만 원 정도 주면 30만 원 주면 고마울 것 같습니다 제 연봉에 맞게 줘야 되는데 일단 용돈을 주고 싶은 선수는 많은데 제가 돈이 별로 없어서 한 명 정도만 꼽자면 이 어린 선수들을 굉장히 이뻐하고 있는데 그 중에서도 제가 좀 김시현 선수를 이뻐하거든요 장난도 많이 치고 김시현 선수한테 또 용돈을 조금 주고 싶고 진짜 받았어요 주고 싶은 선수는 제가 아직 나이가 어려서 없는 것 같습니다 50분 선수는 자기가 나이가 어려서 돈 주기 싫은 거지 그냥 말도 안 되는 소리하고 있어 유튜브랜드 뭐 이렇게 문질러 봐 니 알만 하면 되지 내년에 야구 잘하게 해달라고 소원을 빌고 싶습니다 믿음직스럽게 던질 수 있는 투서가 되고 싶습니다 팬 여러분들도 그렇고 저희 선수들도 그렇고 올해는 저희가 지금 플레이오프 가는 게 좀 힘들어지긴 했지만 내년에 다시 또 한 번 도전을 하는 그런 소원을 빌고 싶습니다 그래서 팬 여러분과 함께 가을에 또 야구장에서 즐거운 경기 그리고 팬 여러분들에게 즐거운 좋은 선물이 될 수 있는 그런 소원을 빌고 싶습니다 어떤 소원을 빌고 싶나요? 항상 명절 때 같이 못 지내서 미안한 감정을 가지고 있고 그리고 항상 뭐 좋아하지만 사랑하지만 표현은 안 해가지고 이번 계기로 얘기하고 싶습니다 사랑합니다 추석인데 맛있고 좋은 음식 많이 드시고 가족들과 즐거운 시간 보내시고 추석인데 경기도 있고 하니까 가족분들끼리 와서 즐겁게 관람하시고 꼭 이길 수 있도록 노력하겠습니다 고맙습니다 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 추석인데 여러분들 추석 잘 보내시고 저희 선수들은 추석에 가족과 함께하지 못하지만 그라운드에서 또 최선을 다할 테니까 야구장 찾아와 주셔서 응원해주시면 열심히 하겠습니다 감사합니다 추석인데 음식 맛있는 거 많이 드시고 그리고 이동 많이 하실 텐데 항상 조심은 줄 아시고 건강 챙기셨으면 좋겠습니다 감사합니다 추석이라는 명절에 대해서 뭐 크게 의미를 두고 생각해 본 적은 없는 것 같습니다 항상 저희는 시합을 했고 운동장에서 명절을 보냈었는데 우리나라에서 그래도 가장 큰 명절이니까 1년에 한 번 또 멀리 떨어져 있는 가족들 친구들 만나는 이 짧은 시간이지만 서로서로 얼굴 맞대고 얘기할 수 있는 소중한 시간을 갖다가 잘 지내셨으면 좋겠고요 그리고 음식들 조심해서 드시고 즐거운 명절 보내셨으면 좋겠습니다 감사합니다 풍성한 한가위 되시기 바랍니다 풍성한 한가위 되세요 풍성한 한가위 되세요 풍성한 한가위 보내세요 돈 많이 받으세요 삼성라이언즈와 함께 즐거운 한가위 보내세요 즐거운 한가위 보내세요 즐거운 한가위 보내세요 고맙습니다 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 감사합니다.